సో ఇది కెనడా వెళ్ళే ముందు రోజు డాక్యుమెంట్స్ అన్ని నేను ప్రిపేర్ చేసుకుంటున్నా. బికాస్ బార్డర్ క్రాసింగ్ దగ్గర వాళ్ళు ఏం డాక్యుమెంట్స్ అడుగుతారో తెలీదు, ఇమిగ్రేషన్స్ దగ్గర కానీ కస్టమ్స్ దగ్గర కానీ. సో ఇట్ ఈస్ బెటర్ టు హ్యావ్ ఎవ్రీ సింగిల్ డాక్యుమెంట్. సో నేనైతే నా ఎంప్లాయ్మెంట్ ఆఫర్ లెటర్, ఇంకా నా ఎంప్లాయ్మెంట్ అగ్రిమెంట్, అండ్ దెన్ పే స్టాబ్స్, ఎవ్రీ సింగిల్ డాక్యుమెంట్ క్యారీ చేశాను. నా ఈఏడీస్, I-20s. మీ దగ్గర సిపిటీ ఉంటే సిపిటీ క్యారీ చేయాలి మీరు, అండ్ దెన్ సిపిటీ I-20 కూడా క్యారీ చేయాలి. లైక్ జస్ట్ క్యారీ ఎవ్రీ సింగిల్ డాక్యుమెంట్ యూ హ్యావ్ అని నేనైతే సజెస్ట్ చేస్తాను. నన్నైతే నా వీసా కాపీ ఒక్కటే అడిగారు ఇమిగ్రేషన్ దగ్గర, బట్ స్టిల్ ఇట్స్ బెటర్ టు హ్యావ్ ఎవ్రీ సింగిల్ థింగ్. ఇది సాటర్డే మార్నింగ్, లైక్ లిటరలీ 5:37 అవుతుంది. నేను ఇప్పుడు నా కార్ హీట్ చేస్తూ ఈ వీడియో రికార్డ్ చేస్తున్నా. సో యా, నేనైతే కింగ్స్టన్ ఒంటారియో వెళ్దాం అనుకుంటున్నా. నా ప్లేస్ నుంచి అది 2 hours 43 minutes డ్రైవ్. సో నేను బై కార్ కెనడా వెళ్తున్నా. సో యా, ఎర్లీ మార్నింగ్ అయితే స్నో ఉంది. లైక్ ఇట్ వాస్ సో నైస్. సన్ ఇంకా పూర్తిగా రైజ్ అవ్వలేదు, బట్ స్టిల్ ఐ కెన్ సీ ద వైట్ స్నో అని చుట్టుపక్కల. మీరు లిటరలీ చూస్తే ఆల్మోస్ట్ లైక్ నా కాళ్ళు హాఫ్ సైజ్ అంతా ఉంది స్నో. నేను మెక్డొనాల్డ్స్ దగ్గర, ఇది యుఎస్ సైడ్ మెక్డొనాల్డ్స్. సో నేను ఇక్కడ ఊరికే స్నో రికార్డ్ చేద్దామని చెప్పి దిగాను. స్నో లిటరలీ చాలా అంటే చాలా బ్యూటిఫుల్ ఉంది. యా, మీరు చూసినట్లయితే ఇక్కడ ఏం చేస్తారంటే స్నో అంతా రోడ్ మీద అంతా క్లీన్ చేసి సైడ్ పెట్టేస్తారు. అందుకని రోడ్స్ అన్నీ అయితే క్లీన్గా ఉన్నాయి. మెక్డొనాల్డ్స్లో కూడా స్నో అంతా క్లీన్ చేసి ఒక పెద్ద హంప్లా చేశారు. ఇక్కడ చూడండి, లైక్ లిటరలీ ఎంత స్నో ఉందో. అండ్ దెన్ కార్ కూడా యాక్చువల్లీ స్కిడ్ అవుతూ ఉంది ఇక్కడ. ఈ ఇది స్లీట్ అంటారు, స్లీట్ ఫామ్ అవుతుంది. ఫస్ట్ డే స్నో పడ్డప్పుడు పొడి పొడిగా ఉంటుంది, తర్వాత అది గడ్డ కట్టుకున్నట్టు అయిపోతుంది. సో కార్ కూడా స్లోగా నడుపుతూ ఉండాలి, లేకపోతే జారిపోతుంది. యా, నేను అలా ఇందాక 1 hour డ్రైవ్ తర్వాత ఒక చిన్న బ్రేక్ అలా తీసుకొని మళ్ళీ స్టార్ట్ అయ్యాను. సో ఇదేంటంటే నేను ఇంకా లైక్ కెనడా బార్డర్ రీచ్ అవ్వడానికి ఆల్మోస్ట్ లైక్ ఒక 20 miles డిస్టెన్స్లో నాకు ఇక్కడ రికార్డ్ చేయాలనిపించింది. ఎందుకంటే స్నో అంతా లిటరల్లీ కొండల మీద పడి అదంతా చాలా బ్యూటిఫుల్గా pretty ఉంది. సో ఐ థాట్ ఐ విల్ రికార్డ్. అండ్ ఈ ప్లేస్ ఏంటంటే అలెగ్జాండర్ బే అని చెప్పేసి, అండ్ దెన్ తర్వాత 1000 Island బ్రిడ్జ్ అని చెప్పేసి వస్తుంది. సో ఆ బ్రిడ్జ్ మీద ఐఎమ్ డూయింగ్ దిస్ బార్డర్ క్రాసింగ్. సో యా, ఇది యాక్చువల్లీ చాలా ప్రెటీ ఉంది. మేబీ నేను నెక్స్ట్ టైం ప్యాసింజర్ సీట్లో ఎవరితోనైనా వెళ్ళి ప్రాపర్గా రికార్డ్ చేసి మీకు చూపిస్తాను ఇదంతా. బట్ యా, ఇక్కడ చూసారా స్పీడ్ ఇందాక 55 ఉన్నింది, ఇక్కడ 40 అయింది. సో యా, ఇలా బార్డర్ దగ్గరికి వెళ్ళే కొద్దీ స్పీడ్ తగ్గుతూ ఉన్నింది. బికాస్ బార్డర్ చెకింగ్ అదంతా ఉంటుంది కాబట్టి దే జస్ట్ వాంట్ టు రెడ్యూస్ స్పీడ్ అనమాట. ఇక్కడ మీరు పైన చూసినట్లయితే కెనడా వెళ్ళే వాళ్ళు ఈ లేన్లో షిఫ్ట్ అవ్వమని ఉన్నింది. సో ఐ షిఫ్టెడ్ లేన్ జస్ట్ నౌ. So yeah, at this point I was like super excited and scared at the same time, because అంటే నేను వీడియోస్ కొన్ని చూశాను. సో ఇక్కడ ఏంటి అంటే మనం యుఎస్ నుండి కెనడా వెళ్ళేటప్పుడు, సిన్స్ నేను డ్రైవ్ ద్వారా వెళ్తున్నా కాబట్టి జస్ట్ ఒక టోల్ ఉంటుంది, అండ్ దాని తర్వాత ఒక చెక్ పోస్ట్ ఉంటుంది. ఆ చెక్ పోస్ట్లో ఏంటంటే మనం మన పాస్పోర్ట్ ఇంకా లైసెన్స్ ఇస్తే చాలు. అండ్ యా, దే లాస్ట్ ఫ్యూ క్వశ్చన్స్. ఆ క్వశ్చన్స్ నేను తర్వాత వెళ్ళే దారిలో ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇక్కడ ఏంటంటే నెక్స్ట్ టోల్ వస్తుంది. ఈ టోల్ ఏంటంటే ఈజీ పాస్ అని చెప్పేసి ఉంటుంది. అది ఈస్ట్ కోస్ట్లో ఉన్న ఆల్మోస్ట్ లైక్ అన్ని స్టేట్స్కి ఉంటుంది. సో యా, టోల్ ఆటోమేటిక్గా పే అయిపోద్ది ఇక్కడ నాకు. మీరు చూసినట్లయితే అది డిటెక్ట్ చేసుకుంటుంది నా కార్లో ఈజీ పాస్ ఉంది అని, అండ్ దెన్ ఇట్ విల్ ఓపెన్ డోర్స్ ఫర్ మీ. ఇక్కడ యాక్చువల్లీ ప్రైస్ వచ్చేసి ఆల్మోస్ట్ లైక్ $4 అట్లా ఉన్నింది ఈ టోల్ ప్రైస్. యా, సి ఇట్ గాట్ డిటెక్టెడ్ అండ్ దెన్ ఐఎమ్ గోయింగ్. ఆ బ్రిడ్జ్ కనిపిస్తుంది కదా, అదే 1000 Island బ్రిడ్జ్. యాక్చువల్లీ నేను ఫస్ట్ టైం రికార్డ్ చేయడం. నాకు బ్రిడ్జెస్ రికార్డ్ చేయడం అనేది యాక్చువల్లీ చాలా అంటే చాలా ఇష్టం. లైక్ ఆ వైర్స్ కానీ అవి పెట్టడం కానీ ఆ ఫ్రేమింగ్ కానీ అదంతా నాకు లిటరలీ చాలా అమేజింగ్ అనిపిస్తుంది. ఈ బ్రిడ్జ్ మీద ఏంటి అంటే ఆల్మోస్ట్ లైక్ స్పీడ్ 40 అలా ఉన్నింది. అండ్ యా, ఐ హ్యావ్ టు గో.
సో ఇక్కడ బ్రిడ్జ్ ఎండ్ అయిపోయింది. ఈ బ్రిడ్జ్ ఏంటంటే యూఎస్ సైడ్ ఉన్న బ్రిడ్జ్. ఇదే సేమ్ థింగ్ కెనడా సైడ్ కూడా ఉంటుంది మళ్ళీ. సో దీని తర్వాత లైక్ ఆల్మోస్ట్ లైక్ 2 to 3 మినిట్స్లో బార్డర్ వచ్చేసింది. నేనైతే రష్ చాలా ఎక్కువ ఉంటుంది అనుకున్నా. మీరు ఇదంతా చెక్ చేసుకోవచ్చు వెళ్ళే ముందే. బార్డర్ దగ్గర ట్రాఫిక్ ఎంత ఉంది అదంతా మీరు ముందే చెక్ చేసుకొని ప్లాన్ చేసుకోవచ్చు మీ ట్రిప్ని. ఇప్పుడు వింటర్ కాబట్టి ట్రాఫిక్ అంత పెద్దగా ఏమి ఉండదు కాబట్టి నేను అంతేం చూసుకోలేదు. హైవే మీద స్పీడ్ లిమిట్ అరౌండ్ 65 mph అట్లా ఉంటుంది. ఇన్ కేస్ ఆ స్పీడ్ లిమిట్ తగ్గుతుందంటే అక్కడ టోల్ కానీ ఆర్ ఏదో ఒకటి ఉంది అని అర్థం. సో ఇందాక స్పీడ్ లిమిట్ 65 నుంచి 40కి తగ్గింది. అక్కడ ఏంటంటే టోల్ ఉంది. ఇప్పుడు నెక్స్ట్ ఎప్పుడైతే స్పీడ్ లిమిట్ తగ్గుతుందో అక్కడ బార్డర్ ఉంది అని అర్థం. సో నేను లిటరలీ వెయిట్ చేస్తూ ఉన్నా ఎక్కడ తగ్గుతుందా అని చెప్పేసి, బికాజ్ ఐ జస్ట్ వాంట్ గెట్ ఇట్ డన్ ఎట్ దిస్ పాయింట్. బట్ చుట్టూ అయితే చాలా బ్యూటిఫుల్గా ఉంది స్నోతో కవర్ అయ్యి అట్లంతా. నేను ఇక్కడ లిటరలీ ఏం మిస్ అవుతున్నా అంటే ఐ జస్ట్ వాంట్ సంబడి టు డ్రైవ్ అండ్ ఐ వాంట్ సిట్ ఇన్ దట్ ప్యాసింజర్ సీట్ అండ్ దెన్ లుక్ అరౌండ్. అంత ప్రెటీ ఉన్నింది. నాకు రోడ్ చూడాలా చుట్టూ చూడాలా అన్న కన్ఫ్యూజన్ కూడా ఉన్నింది ఒక పాయింట్లో. అడాప్టివ్ క్రూజ్ ఉంది కాబట్టి కొంచెం అలా మేనేజ్ చేస్తూ వచ్చాను. ఇట్ వాజ్ ప్రిటీ ఈజీ చెప్పాలంటే. అడాప్టివ్ క్రూజ్ అంటే గుర్తొచ్చింది. నేను యాక్చువల్లీ కార్ తీసుకున్నాను లాస్ట్ ఇయర్. సో నెక్స్ట్ వీడియోస్లో ఎప్పుడైనా నా కార్ రివ్యూ కూడా చేస్తాను, ఎట్లుంది, నాకు నచ్చిందా నచ్చలేదా అని. బికాజ్ ఐ థింక్ ఇట్స్ ఆల్మోస్ట్ బీన్ లైక్ 3 to 4 months I bought it. So I think it's good enough time to give review at this point. సో నేను ఎలా తీసుకున్నా ఏంటి ఆ ప్రాసెస్ అంతా కూడా ఎక్స్ప్లెయిన్ చేస్తాను నెక్స్ట్ వీడియోస్లో. సో ఇప్పుడైతే ఐఎమ్ లైక్ ఎట్ దిస్ పాయింట్ వెరీ క్లోజ్ టు కెనడా. సో అక్కడ సైన్స్లో అదే చెప్తున్నారు, ఇట్ ఈస్ ప్రిటీ క్లోజ్ అన్నట్టు. సో ఇక్కడ ఏంటి అంటే మీరు కావాలంటే డ్యూటీ ఫ్రీ షాపింగ్ కూడా చేయొచ్చు. నేనేం చేయలేదు బికాజ్ ఐ జస్ట్ వాంట్ క్రాస్ బార్డర్ అండ్ డూ మై థింగ్స్ ఇన్ కెనడా అండ్ కమ్ బ్యాక్ బికాజ్ ఐ హ్యావ్ థింగ్స్ టు డూ బ్యాక్ కూడా. సో నేనైతే డే ట్రిప్పే ప్లాన్ చేశాను. ఐ డోంట్ వాంట్ స్టే ఫర్ లాంగర్ ఇన్ కెనడా అట్ దిస్ పాయింట్ బికాజ్ నేను ఇప్పటిదాకా ఒక్కసారి కూడా బార్డర్ క్రాస్ చేయలేదు కాబట్టి ఐ జస్ట్ వాంట్ సీ హౌ దట్ ఎక్స్పీరియన్స్ ఈజ్. నేను వీడియోస్ అట్లా చూసా బట్ స్టిల్ ఇక్కడ మీరు ఇందాక చూసినట్లయితే 40 mph అని చెప్పి సైన్ వచ్చింది. ఇక్కడ స్పీడ్ రెడ్యూస్ అవుతుంది అంటే లైక్ ద బార్డర్ ఈజ్ ప్రిటీ క్లోజ్. సో ఇట్ ఈస్ కమింగ్. హ్యావ్ ఎ నైస్ డే అని చెప్పారు. దట్ రియలీ మీన్స్ అ లాట్ టు మీ రైట్ నౌ బికాజ్ ఐఎమ్ సూపర్ స్ట్రెస్డ్ ఎట్ దిస్ పాయింట్. సో స్పీడ్ తగ్గుతూ ఉన్నింది. ఇక్కడ నేను ఈ క్లిప్ యాక్చువల్లీ కొంచెం స్లో డౌన్ చేశాను బికాస్ అక్కడ మీరు చూసినట్లయితే సైన్లో ఇట్ సేస్ ఎక్స్పోర్ట్ కంట్రోల్ ఇన్ 1600 feet అని చెప్పి. సో అండ్ ఇంకొక సైన్ కూడా ఉండింది. ఆ ఎగ్జిట్ ఏంటంటే అది యూఎస్కి లాస్ట్ ఎగ్జిట్ అనమాట. ఇన్ కేస్ బై మిస్టేక్ కనుక మనం ఇక్కడికి వచ్చినట్లయితే యూఎస్ వెళ్ళాలి అని మీరు అనుకుంటే అక్కడ ఎగ్జిట్ అవ్వండి అని చెప్పేసి ఉన్నింది. సో నౌ ఐఎమ్ ఆల్మోస్ట్ ఇన్ కెనడా బట్ ఇంకా బార్డర్ క్రాసింగ్ ఒక్కటే పెండింగ్ ఉన్నింది అండ్ స్పీడ్ కూడా ఇక్కడ 35 వచ్చేసింది. సో ఐఎమ్ ప్రిటీ క్లోజ్. ఇక్కడ మీరు చూసినట్లయితే ఈ హంగామా అంతా కొంచెం స్టార్ట్ అవుతుంది ఇంకా లైక్ లిటరలీ కొంచెం పాస్ అవగానే. సో అట్ దిస్ పాయింట్ నాకు అర్థమైంది, ఓకే ఇక్కడ నేను ఫిగర్ అవుట్ చేసుకోవాలి థింగ్స్ అన్నట్టు. ట్రాఫిక్ ఉంటే ఏంటంటే మీకు కొంచెం ఈజీ అయిపోతుంది ఫిగర్ అవుట్ చేసుకోవడానికి. ఇక్కడ నాకు ట్రాఫిక్ పెద్దగా లేదు కాబట్టి ఎటు వెళ్ళాలి ఏంటి అన్న కన్ఫ్యూజన్ అయితే కొంచెం ఉండింది. ఇక్కడ నుంచి మీరు చూస్తే అక్కడ అన్నీ రెడ్గా కనిపిస్తున్నాయి కదా, నేను అనుకున్నా ఏంటిది మొత్తం క్లోజ్డ్ ఉందా అనుకున్నా. లైక్ లిటరలీ చాలా క్లోజ్గా. ఇక్కడ స్పీడ్ కూడా 35 ఉన్నింది. చాలా క్లోజ్గా వెళ్ళినప్పుడు కానీ నాకు కనిపించలేదు ఆ గ్రీన్ పార్ట్ అనేది. లైక్ లిటరలీ ఒక 7-8 ఉంటే చెక్ పోస్ట్ అంటారో ఏమంటారో నాకు తెలియదు, ఓకే వాట్ ఎవర్ లెటస్ ఏ బూత్స్, ఒక 7-8 బూత్స్ ఉంటే లాస్ట్లో ఉన్న ఒక్క దానికే గ్రీన్ కలర్ ఉండింది. ఆ గ్రీన్ కలర్ ఇక్కడ కనిపించింది నాకు. ఐ వాజ్ లైక్ అమ్మయ్య ఓకే క్లోజ్డ్ అయితే లేదు అనుకున్నా. అండ్ 3 to 4 కార్స్ ఉన్నాయి కాబట్టి వాటి వెనక నేను పార్క్ చేసుకొని ఉన్నా. అండ్ ఇంకా నేను ఇప్పుడు లైక్ లిటరలీ ప్రిటీ క్లోజ్ ఉన్నా. ఇంకా 3 to 4 కార్స్ అవే కెనడా బార్డర్ దాటనికి.
సో ఇక్కడ ఏంటి అంటే నా పాస్పోర్ట్ ఇంకా నా డ్రైవర్స్ లైసెన్స్ నేను ఇచ్చాను. అండ్ దెన్ వాళ్ళు నన్ను ఏం అడిగారంటే నువ్వు కెనడా ఎందుకు వచ్చావు అని అడిగారు. అండ్ దెన్ ఏం చేస్తావు అక్కడ, ఎవరినైనా కలుస్తున్నావా అని అడిగారు. సో నేను చెప్పాను లేదు, నేను ఓన్లీ షాపింగ్ చేయడానికి వచ్చాను అని చెప్పాను. అండ్ నువ్వు ఎక్కడి నుంచి ట్రావెల్ అవుతున్నావు అన్నారు. నా డ్రైవింగ్ లైసెన్స్లో నా అడ్రస్ ఉన్నింది. సో అడ్రస్ చూసి ఆ సిటీ నేమ్ అడిగి ఈ సిటీలో ఉంటావు నువ్వు, అక్కడ ఏం చేస్తావు అని అడిగారు. నేను దానికి నేను సాఫ్ట్వేర్ డెవలపర్గా వర్క్ చేస్తాను అని చెప్పాను. దెన్ దేవర్ లైక్ ఓకే అన్నారు. అండ్ తర్వాత డే ట్రిప్పా, ఎవరినైనా కలుస్తున్నావా అన్న క్వశ్చన్ అడిగారు. వాటికి నేను డే ట్రిప్పే అని చెప్పాను. ఎవరైనా కలుస్తున్నావా అంటే లేదు, ఎవరిని కలవట్లేదు, ఐఎమ్ ఆల్ బై మై సెల్ఫ్ అని చెప్పాను. అండ్ ఇక్కడ ఇంకో థింగ్ ఏంటంటే వాళ్ళు నా పాస్పోర్ట్ ఇంకా నా డ్రైవర్స్ లైసెన్స్ ఇవ్వగానే వెనక డోర్ కూడా దింపమన్నారు. ఐ మీన్ లైక్ విండోది. సో 2 విండోస్ నా కార్వి కిందకి దింపమన్నారు. మేబీ వెనకెవరైనా ఉన్నారా అన్న టైప్లో ఏమైనా చెక్ చేశారేమో, ఐ డోంట్ నో. బట్ అట్లా అయింది. ఇంకా ఇట్ వాజ్ లైక్ లిటరలీ 2 to 3 minutes పట్టింది అంతే ద హోల్ ప్రాసెస్. అండ్ దెన్ హీ సెడ్ యు ఆర్ గుడ్ టు గో. హలో గైస్, అందరూ ఎలా ఉన్నారు? సో నేనైతే కెనడాలో ఉన్నా. ఇట్స్ లైక్ వెరీ డిఫరెంట్. ఎందుకంటే సడన్గా మైల్స్ పర్ అవర్లో ఉన్న స్పీడ్స్ అన్నీ కిలోమీటర్స్ పర్ అవర్లోకి మారిపోయినాయి. డాలర్స్ అన్నీ కెనడియన్ డాలర్స్లోకి మారిపోయినాయి. ఇట్ ఈస్ క్రేజీ. నేను బ్రేక్ఫాస్ట్ కోసం మెక్డొనాల్డ్స్లో ఆగిన. మెనూ అయితే ఆసమ్ ఉండే. ఏమో నాకు బ్రేక్ఫాస్ట్ యుఎస్ మెక్డొనాల్డ్స్లో పెద్ద నచ్చదు, బట్ కెనడా మెక్డొనాల్డ్స్ అయితే ఇట్ ఈస్ లైక్ ఆసమ్ అసలు. అంటే ఆ మెనూ చూసి రాకుండే సర్లే అని చెప్పి ఒక మెక్సికన్ ఇంకా ఒక హాట్ చాక్లెట్ ఆర్డర్ చేసిన. ఇట్ వాజ్ ఆసమ్. అండ్ ఇప్పుడైతే నేను షాపింగ్కి వెళ్తున్నా. ఐ వాంట్ టేక్ యూ గైస్ విత్ మీ బికాజ్ నాకు కెనడా వెళ్ళడం అనేది ఇట్ వాజ్ మై వెరీ బిగ్ డ్రీమ్. అంటే ఇప్పుడు నేను చెప్తే కొంచెం ఓవర్ యాక్షన్ లాగా అనిపించవచ్చు, బట్ నేను లైక్ 16 years నుంచి వెయిట్ చేస్తున్నా కెనడా పోదామని. మాస్టర్స్కి కూడా నాకు కెనడా వద్దామని ఉంటుండే, బట్ సమ్హౌ ఇట్ డెంట్ హ్యాపెన్. సో నాకు ఆ కెనడా వెళ్దాం అన్న డ్రీమ్ అయితే అంతే ఉండిపోయింది. ఈ 2-3 years నుంచి కూడా వెళ్దామని ట్రై చేస్తూ ఉన్నా, బట్ ఒకసారి I-20 మర్చిపోయా. అండ్ ఇంకొకసారి whenever I had to go or whenever I was planning to go, నా వీసాలన్నీ ప్రాసెసింగ్లో ఉంటుండే. బార్డర్ దాటకూడదు ఇన్ జనరల్. లైక్ ఇఫ్ OPT is in processing or STEM OPT is in processing, H-1B is in processing, you cannot cross the border. So atla I couldn't go. But finally the day has come and నేను కెనడా వెళ్తున్నా. సో డ్రైవ్ చేయడం కెనడాలో ఆ ఎక్స్పీరియన్స్ అంతా చాలా డిఫరెంట్ ఉంది. నేనేం అంత తోప్ డ్రైవర్ ఏం కాదు, నేను ఒక 3-4 months నుంచి డ్రైవ్ చేస్తున్నా. బట్ ఐఎమ్ రియలీ హ్యావింగ్ అ గ్రేట్ టైమ్ హియర్ అండ్ ఐ వుడ్ లైక్ టు షో యూ గైస్ సమ్ పార్ట్ ఆఫ్ కెనడా అండ్ సమ్ ఆఫ్ ద ఎక్స్పీరియన్సెస్ ఐ హ్యాడ్ అండ్ maybe differences between Canada and US I noticed. like అట్లా క్విక్గా నాకు ఏమనిపించినాయో అన్నీ మీతో షేర్ చేసుకుంటా ఈ ట్రిప్లో. సిన్స్ ఐఎమ్ alone, I just wanted to share it with you guys. అండ్ ఏమో లైక్ ఇప్పుడు ఫస్ట్లీ నేను అసలు కెనడా వెళ్తున్నా అన్న థాట్ రాగానే కూడా I told my dad and then he was like super happy for the progress I made or where I am right now. బట్ నెక్స్ట్ థింగ్ నేను మా డాడీతో కూడా చెప్తా ఉండే, ఐ డెఫినెట్లీ అప్లోడ్ ఏ వ్లాగ్ అని చెప్పేసి, మీరు అందులో చూడండి అని చెప్పేసి చెప్తా ఉండే. ఏమో ఇంకా యూట్యూబ్ స్టార్ట్ చేసిన దగ్గర నుంచి వాట్ ఎవర్ హ్యాపెన్స్ ఐ జస్ట్ ఫీల్ లైక్ ఐ వాంట్ షేర్ ఇట్ విత్ యూ గైస్. అండ్ ఇట్ రియలీ మేక్స్ మీ హ్యాపీ. అండ్ ఇప్పుడు తర్వాత నేను చూసుకోవాలన్నా కూడా ఐ కెన్ జస్ట్ గో బ్యాక్ అండ్ సీ అట్లా. సో నా కెనడా ట్రావెల్ మెమరీస్ అన్నీ నేను అట్లా మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. సో వితౌట్ వెయిటింగ్ లెట్స్ గెట్ ఇన్ టు ద వ్లాగ్ అండ్ దెన్ మీరు లాస్ట్ దాకా చూడండి. బికాజ్ నేను నా ఎక్స్పీరియన్సెస్, నా షాపింగ్ ఎక్స్పీరియన్సెస్ కానీ, ఇమిగ్రేషన్ ఎక్స్పీరియన్సెస్, బార్డర్ క్రాసింగ్ ఎక్స్పీరియన్సెస్ అంతా షేర్ చేస్తాను మీతో. ఇన్ కేస్ నాకు ఆన్ ద గోలో వీడియో తీయడం కష్టమైనా కూడా నేను తర్వాత ఇంట్లో కూర్చొని నీట్గా ఎక్స్ప్లెయిన్ చేస్తాను మీకు. సో ప్లీజ్ వాచ్ మై వీడియో ఇఫ్ యూ లైక్ ఇట్
share it with people, and don't forget to hit the like button. That's it for now. Bye bye. కెనడా రావడం అయితే వచ్చా, కానీ వచ్చిన ఒక 5 మినిట్స్కి నేను రియలైజ్ అయింది ఏంటంటే నా ఇంటర్నెట్ పనిచేయట్లేదు ఇక్కడ. సో నేను రోమింగ్ ఆన్ చేయడం మర్చిపోయా, అండ్ దెన్ ఇంటర్నెట్ పరిస్థితి ఏంటి అన్న పార్ట్ చూడడం అయితే మర్చిపోయా. బికాజ్ లైక్ లిటరలీ నేను 2 days ముందే డిసైడ్ అయ్యా కెనడా వెళ్తున్నా ఈ వీకెండ్ అని. సో ఐ డెంట్ రియలీ హ్యావ్ మచ్ టైమ్ టు ప్లాన్, బట్ ఇట్ ఈస్ ప్రిటీ బేసిక్ థింగ్, బట్ సమ్హౌ ఐ డెంట్ ప్లాన్. సో నేను ఇమీడియట్గా నెక్స్ట్ ఎగ్జిట్ తీసుకొని సరే మెక్డొనాల్డ్స్ వెళ్దాం, మెక్డొనాల్డ్స్లో పక్కా వైఫై ఉంటుంది కదా అని చెప్పి ఐఎమ్ హెడింగ్ టు మెక్డొనాల్డ్స్ రైట్ నౌ. సో యా లైక్ మెనూ అదంతా క్రేజీ ఉన్నింది, అది నేను ఆల్రెడీ ఇందాక వీడియోలో చెప్పాను మీకు. యా సో ఇక్కడ నేనేం చేశానంటే మెక్డొనాల్డ్స్ వైఫై ఆన్ చేసి నేను మ్యాప్ అంతా డౌన్లోడ్ చేశాను. లైక్ నాకు ఏ పార్ట్ అయితే మ్యాప్ కావాలో ఆ పార్ట్ నేను సెలెక్ట్ చేసుకొని ఆ పార్ట్ అంతా నేను డౌన్లోడ్ చేశాను, ఆఫ్లైన్ మ్యాప్. సో యా మీరు కూడా అట్లా ఎప్పుడైనా మీకు ఇంటర్నెట్ డేటా తక్కువ ఉన్న ప్లేసెస్కి అట్లా వెళ్తుంటే ముందే మీరు మ్యాప్ డౌన్లోడ్ చేసి పెట్టుకోండి. ఐ డూ దట్ లైక్ లిటరలీ ఆల్వేస్. సో నాకైతే కింగ్స్టన్లో పెద్ద ప్లాన్ ఏం లేదు, ఊరికి అట్లా ఏ షాప్ కనిపిస్తే ఆ షాప్కి వెళ్దామన్న ప్లాన్తోనే వచ్చాను. సో నాకు ఎందుకో గ్రోసరీ స్టోర్ ఇక్కడ ఎట్లుంటుందో చూద్దాం అనిపించింది. ఇక్కడ నాకు పింక్ జాస్మిన్ అని ఉండింది, చూడగానే విరజాజుల్లా కనిపించాయి. ఓకే అని చెప్పి వీడియోస్ తీసాను. సో యా ఇక్కడ ప్లాంట్స్ అవన్నీ కొంచెం బాగానే ఉన్నాయి. యూఎస్తో కంపేర్ చేసుకుంటే నాకు రేట్స్ కొంచెం చీపే అనిపించింది, బట్ నేను తీసుకోవడానికి అయితే డేర్ ఏం చేయలేదు బికాజ్ ఇప్పుడు ఆల్రెడీ ఇంట్లో ప్లాంట్స్ బాగానే ఉన్నాయి. ఇది నాకు చూడటానికి యూఎస్లో ఉన్న ప్రైస్ చాపర్ లాగా అనిపించింది. అండ్ నెక్స్ట్ నేను వింటర్ జాకెట్స్ ఏమన్నా చూద్దామన్న టైప్లో వెళ్దామని చెప్పి ఒక స్టోర్కి వెళ్ళాను. బట్ యా బిఫోర్ దట్ స్నో అయితే పడుతుంది, చూడండి స్నో ఫ్లేక్స్ ఎంత క్యూట్గా ఉన్నాయో. ఐ ట్రైడ్ రికార్డింగ్ దెమ్. బట్ యా నేను ఇక్కడ మార్క్స్ అనే స్టోర్ ఏదో కనిపించింది కింగ్స్టన్లో, సో అక్కడికి వెళ్ళాను. పెద్ద వెరైటీస్ ఏం లేకుండే, బట్ నేనైతే జాకెట్స్ ఆల్రెడీ కొన్నా కాబట్టి ఐ డెంట్ రియలీ వాంట్ ఎనీథింగ్. In case if somebody from Canada is watching my video, please comment some good stores. Snow start అయింది కాబట్టి I didn't want to risk. సో నేనైతే I wanted to go back because immigration దగ్గర ఏమవుతుంది అని నాకు చూడాలని, బికాజ్ I can always come back 2 hours కాబట్టి. సో యా ఇప్పుడు టైం 12:14 అయింది. యా ఇంటికి వెళ్ళడానికి ఇంకో 3 hours. నేను బార్డర్ క్రాసింగ్ దగ్గర ఎగ్జాక్ట్గా వీడియో అయితే ఏం తీయలేదు. ఇందాక నేను ఎలాంటి ప్లేస్లో అయితే ఎంటర్ అయ్యానో లిటరలీ ఎగ్జిట్ కూడా అలాంటి బూత్లో నుంచే ఉండే. సో ఫస్ట్ ఆఫీసర్కి నేను నా పాస్పోర్ట్ ఇచ్చాను, అండ్ దెన్ వాళ్ళు నా వీసా కాపీ కూడా అడిగారు, ఆ 2 ఇచ్చాను. నా వీసాలో స్టాంపింగ్ అయితే లేదు బికాజ్ దిస్ ఇస్ మై ఫస్ట్ టైం ట్రావెలింగ్ టు కెనడా. సో ఆఫీసర్ ఏం చెప్పారంటే ఈ 2 నా దగ్గర ఉంచుకుంటాను, నువ్వు కార్ గరాజ్లో పార్క్ చేయని చెప్పి నాకు వేరే డైరెక్షన్స్ చూపించారు. సో నేను నా కార్ అక్కడ పార్క్ చేసి గరాజ్ నుండి లిటరలీ లైక్ ఒక 1 minute వాక్లో ఇమిగ్రేషన్ ఆఫీస్ ఉండే. సో ఆఫీస్కి వెళ్ళాక నాకన్నా ముందు ఒక 2-3 ఉన్నారు. సో ఐ వాజ్ వెయిటింగ్, అండ్ దెన్ ఒక ఆఫీసర్ వచ్చారు. ఆ ఆఫీసర్ చేతిలో నా పాస్పోర్ట్ ఇంకా వీసా కాపీ ఉన్నింది. సో దే లుక్డ్ ఎట్ మీ అండ్ దే కాల్డ్ మీ అప్. సో నేను వెళ్ళాక దే ఆస్క్డ్ మీ వెరీ ఫ్యూ క్వశ్చన్స్. అంటే ఏంటి అంటే నువ్వు ఎక్కడ ఉంటావు, నీ అడ్రస్ ఏంటి, అదంతా నీట్గా రాయమన్నారు. అండ్ దెన్ దే ఆస్క్డ్ మీ నేను అక్కడ ఏం వర్క్ చేస్తాను, ఎందుకు న్యూయార్క్లో ఉన్నాను, ఆ డీటెయిల్స్ అన్నీ అడిగారు. అండ్ నేను కెనడా ఎందుకు వెళ్ళాను అని కూడా అడిగారు. నేను అవన్నీ నీట్గా ఎక్స్ప్లెయిన్ చేశాను. ఇక్కడ ఒక మెయిన్ థింగ్ ఏంటి అంటే ఆఫీసర్ ఏదైతే అడిగారో దానికి ఎగ్జాక్ట్గా మాత్రమే ఆన్సర్ చేయండి, ఎక్స్ట్రాగా ఏం ఆన్సర్ చేయొద్దు. నేను లిటరలీ కట్ షార్ట్ ఆన్సర్స్, 1 word ఆన్సర్స్ మాత్రమే ఇచ్చాను. అండ్ దెన్ నెక్స్ట్ ఏంటంటే ఆఫీసర్ నా వీసా కాపీ మీద ఎండ్ డేట్ ఏమైతే ఉందో చూసుకొని అకార్డింగ్లీ స్టాంప్ వేశారు అప్పటిదాకా. అండ్ దెన్ హీ సెడ్ యు ఆర్ గుడ్ టు ట్రావెల్ ఎనీ టైమ్ అన్నట్టు. సో యా అది నా బార్డర్ క్రాసింగ్ స్టోరీ. ఇమిగ్రేషన్ కస్టమ్స్ ఎలా ఉందో నేను మీకు చెప్పాను. సో యా దట్స్ ఇట్ ఫర్ దిస్ వీడియో. బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్.